ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލްކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، އެންމެހާ ޢިއްޒަތްތެރިން، އަދި އަޅުގަނޑެކޭވެސް އެއްފަދަ މި މުބާރާތުގެ ވާދަވެރި ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ވެލްޝް ހަރުބަހެއްގަވޭ، ބަހެއް ނެތް ގައުމަކީ ހިތެއް ނެތް ގައުމެކޭ. އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ ހިތަކީ ދިވެހި ބަސް. އަޅުގަނޑުމެންގެ ހިތުގަ ޖަހާނީ ދިވެހި ބަހާ މެދު ފަޚުރުވެރިވުމުގެ ވިންދު. މި ހިތުން ބުނެދޭނީ ދިވެހި ބަހަކީ ފުރިހަމަ ބަހެއްކަން. އެހެންކަމުން، އަޅުގަނޑުމެން ކޮންމެ މީހަކީ މި ބަހާ މެދު ފަޚުރުވެރިވާ މީހަކަށް ވާންޖެހޭ. މި ބަސްދެކެ ލޯބިވާ މީހަކަށް ވާންޖެހޭ. އާދެ، އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ ސަބަބުތައް މި މައުޟޫޢަށް. އާދެ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވަނީ، މި ބަހަކީ އަޅުގަނޑުގެ މާދަރީ ބަހަށްވީތީ. ދަންނަވާލަންތޯ، މި ބަހަކީ އަޅުގަނޑުގެ މާމަ ކާފަ ފަރާތުން، މަންމަ ބައްޕަ ފަރާތުން އަޅުގަނޑަށް ވާރުތަވި ހަދިޔާއެއް. މި ބަހަކީ އަޅުގަނޑުގެ އެންމެހާ ހަނދާންތައް ރައްކާތެރިކުރެވިފައިވާ ބަސް. އަޅުގަނޑުގެ އިހުސާސްތަކާ ޝުޢޫރުތަކާ އެންމެ ގުޅިފައިވަނީ ވެސް ހަމަ މި ބަސް. އަޅުގަނޑުގެ މި ދުލުން އެންމެ ގިނައިން ވާހަކަ ދައްކަނީ ވެސް މި ބަހުން. ދަންނަވާލަންތޯ، އަޅުގަނޑުގެ އެންމެހާ އުފާތަކާ ހިނިތުންވުންތަކާ ހިތްދަތިކަމާ ރުއިންތައް ވެސް ގުޅިފައިވަނީ ހަމަ މި ބަހާ. އަޅުގަނޑު ދައްކާ ވާހަކަ އެންމެ ފުރިހަމަޔަށް ދޭހަވަނީ ހަމަ މި ބަހުން. ނެލްސަން މަންޑޭލާ ވިދާޅުވެފައިވޭ، މާދަރީ ބަސް ނޫން އެހެން ބަހަކުން ވާހަކައެއް ދައްކައިފިނަމަ، އެ ވާހަކައެއް ވަންނަނީ ބޮލަށޭ. ނަމަވެސް، މާދަރީ ބަހުން ވާހަކައެއް ދައްކައިފިނަމަ، އެ ވާހަކައެއް ވަންނަނީ އެމީހެއްގެ ހިތަށޭ. އެހެންކަމުން، މި ބަހަކީ އަޅުގަނޑުގެ މާދަރީ ބަހަށްވީތީ އަޅުގަނޑު މި ބަސްދެކެ ވަރަށް ލޯބިވަން. އާދެ، އަޅުގަނޑު މި ބަސްދެކެ ލޯބިވަނީ، މި ބަހަކީ އަޅުގަނޑުގެ ވިސްނުމާ ފިކުރާ ގުޅިފައިވާ ބަހަށްވީތީ. ބަހުގެ ޢިލްމުވެރިޔާ ޑޭވިޑް ކްރިސްޓަލް ވިދާޅުވަނީ، އިންސާނުން ވިސްނަނީ ބަހުގެ ޒަރީޢާއިންނޭ. އާދެ، އަޅުގަނޑުގެ ވިސްނުން ހެދިބޮޑުވެ ތަރައްގީވަމުން މިއަންނަނީ ދިވެހި ބަހާ އެކު. އަޅުގަނޑު ކަންކަމާ ވިސްނުން ހިނގަނީ މި ބަހުގެ އެހީގަ. ވާހަކަ ދެއްކުމާ، ލިޔުމާ، ކިޔުމާ، އަޑުއެހުމުގަ އަޅުގަނޑު ފިކުރު ހިނގަނީ މި ބަހު ބޭނުންކޮށްގެން. އާދެ، އަޅުގަނޑަށް ލިބުނު ކޮންމެ ކާމިޔާބީއެއް، ކޮންމެ އިނާމެއް، ކޮންމެ ތައްޓެއް ލިބުމުގެ ހިއްސާއަކަށް ވެގެން ދަނީ ހަމަ މި ދިވެހި ބަސް. އެހެންކަމުން، މި ބަހަކީ އަޅުގަނޑުގެ ވިސްނުމާ ފިކުރާ ގުޅިފައިވާ ބަހަށްވީތީ އަޅުގަނޑު މި ބަސްދެކެ އިންތިހާޔަށް ލޯބިވަން. އާދެ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވަނީ، މި ބަހަކީ އަޅުގަނޑުގެ ގައުމަށްޓަކާ އެތައް ހިދުމަތްތަކެއް ކޮށްދީފައިވާ ބަހަކަށްވީތީ. ބުނެވޭ ގޮތުގަ މި ދިވެހި ފަސްގަނޑުގަ އިންސާނުން ދިރިއުޅެން ފެށިތާ 2500 އަހަރު ވެދާނެ. އިންސާނުން މި ބިމުގަ ވަޒަންވެރި ވީއްސުރެއްވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިއަންނަނީ ސާފު ދިވެހި ބަހުން. އިސްވެ ދިޔަ ދިގު މާޒީގަ އަޅުގަނޑުމެންގެ ގައުމިއްޔަތު ބިނާކުރުމަށްޓަކާ ދިވެހި ބަސް ވަނީ އެތައް ގުރުބާނީއެއް ވެފަ. ދަންނަވާލަންތޯ، މި ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ ގައުމިއްޔަތުގެ އެންމެ ދޮށީ ރުކުން. މި ދިވެހި ބަސް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ބަތަލުންގެ ހަނދާންތައް އަންނަން އޮތް ޖީލުތަކަށް ގެނެސްދިނިން. އަޅުގަނޑުމެންގެ ސަގާފަތާ އާދަކާދަ ރައްކާތެރިކޮށްދިން. އަދި މި ދިވެހި ބަސް ވެފަވަނީ އަޅުގަނޑުމެން ހުރިހާ ދިވެހިން އެއްބައިވަންތަ ކުރުވި އެއްޗަކަށް. އާދެ، އެހެންކަމުން މި ބަހަކީ އަޅުގަނޑުގެ ގައުމަށްޓަކާ އެތައް ހިދުމަތެއް ކޮށްދީފާ ބަހަކަށްވީތީ އަޅުގަނޑު މި ބަސްދެކެ ފިސާރި ލޯބިވަން. އާދެ، އަޅުގަނޑު މި ބަސްދެކެ ލޯބިވަނީ މި ބަހުން އަޅުގަނޑަށް އެތައް ފަޚުރަކާ އެތައް ޝަރަފެއް ލިއްބާދޭތީ. ދަންނަވާލަންތޯ، އަޅުގަނޑުގެ އަތުގަ މިއޮތް ގަލަމަކީ އެހެން އެއްވެސް މީހެއް އަތުގަ ނެތް ގަލަމެއް ނަމަ، އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވާނަން. މި ގަލަން އެހެން މީހުންނަށް ދައްކާލާ ފޮނިވެސް ކަނޑާނަން. އާދެ، ދަންނަވާލަންތޯ، ދިވެހި ބަހުން ވެސް އަޅުގަނޑުގެ ހިތަށް މިފަދަ އުފަލަކާ ޝަރަފެއް ލިއްބާދޭ. ދުނިޔޭގަ 195 ގައުމު އޮންނައިރުގަ އަމިއްލަ ބަހެއް ލިބިފައިވާ ގައުމެއް އަތުގެ އިނގިލިތަކުން ގުނާލެވޭނެ. އެންމެ ބާރުގަދަ އެމެރިކާއަށް ވެސް އަމިއްލަ ބަހެއް ލިބިފައެއް ނުވޭ. ނަމަވެސް، އަޅުގަނޑުމެން ދިވެހި ރާއްޖެއަށް އަމިއްލަ ބަހެއް ލިބިފައިވޭ. އަމިއްލަ އަކުރު ސެޓެއް ލިބިފައިވޭ. އަދި އަމިއްލަ ދަރަޖަތަކެއް ވެސް ލިބިފައިވޭ. އެހެންކަމުން، އުފާވެރިކަމާ، ހިތްހަމަޖެހުމާ، ފަޚުރުތައް އަޅުގަނޑަށް މި ބަހުން ލިއްބާދޭތީ، އަޅުގަނޑު މި ބަސްދެކެ ވަރަށް ލޯބިވަން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑު މި ބަސްދެކެ ވަރަށް ލޯބިވަން. އަޅުގަނޑު މި ބަސްދެކެ ލޯބިވާ އެތައް ސަބަބުތަކެއް އެބަވޭ. އަޅުގަނޑު މި ބަސްދެކެ ލޯބިވަނީ، މި ބަހަކީ އަޅުގަނޑުގެ މާދަރީ ބަހަށްވީތީ. މި ބަހަކީ އަޅުގަނޑުގެ ވިސްނުމާ ފިކުރާ ގުޅިފައިވާ ބަހަށްވީތީ. މި ބަހަކީ އަޅުގަނޑުގެ ގައުމަށްޓަކާ އެތައް ހިދުމަތެއް ކޮށްދީފައިވާ ބަހަކަށްވީތީ. މި ބަހަކީ އަޅުގަނޑަށް އެތައް ޝަރަފަކާ ފަޚުރެއް ލިއްބާދޭ ބަހަކަށްވީތީ. އާދެ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ހަމަ ފެނުނަކަސް، އަސަރުގަދަ އަދި އެންމެ ފޮނި ބަހަކީ މަށަށްމީ ދިވެހި ބަހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.